హాయ్ హలో నమస్తే. ఈరోజు వీడియోలో సింపుల్ బ్రెడ్ పిజ్జా అనేది నేను ఏ విధంగా చేశానో చూపిస్తున్నాను. ఇక్కడ నేను స్నాపిన్ వాళ్ళు ఈ అరగానో అలాగే చిల్లీ ఫ్లేక్స్ తీసుకున్నాను. ఓకే, అలాగే బటర్ తీసుకున్నాను, మొజరెల్లా చీజ్. ఇవి కొనుక్కొని ఒకసారి పెట్టుకుంటే మనం ఒక 5 టైమ్స్ అట్లా మనం చిన్న చిన్న పిజ్జాలు చేసి ఇంట్లో పిల్లలకి పెట్టడానికి అవుతుంది. అలాగే అస్తమానం బయట ఆర్డర్ చేసి కాస్ట్లీగా మనం కాస్ట్ ఎక్కువ పే చేసి కొనే కన్నా ఇవన్నీ ఉంటే మనం ఒకేసారి చేసి ఇంట్లో ఒక 4-5 టైమ్స్ అయినా మనం చేసుకోవడానికి వీలవుతుంది. ఈ సింపుల్ బ్రెడ్ పిజ్జాని నేను ఏ విధంగా చేశానో చూపిస్తున్నాను. 4 స్లైసెస్ తీసుకున్నాను, వాటిని కట్ చేసి అలాగే బటర్ అప్లై చేసి వాటిని వేయించుకున్నాను. వేయించిన తర్వాత దాని మీద చక్కగా నేను ఆల్రెడీ తీసుకున్న సాస్ ఉందండి, పిజ్జా సాస్. అది కూడా నా దగ్గర రెడీగానే ఉంటుంది. ఇప్పుడు ఆ పిజ్జా సాస్ అనేది అప్లై చేశాను. ఒకవైపు మరీ ఎక్కువ వేయించకూడదు, ఒకవైపునే మనం బాగా కాల్చిన తర్వాత ఇంకొక వైపు తిప్పుకొని ఈ పిజ్జా సాస్ అనేది అప్లై చేసుకున్నాను. తర్వాత దాని మీద చిల్లీ ఫ్లేక్స్ అలాగే ఆరిగానో వేసాను. వేసిన తర్వాత దాని మీద చీజ్ అనేది మొజరెల్లా చీజ్ అయితేనే మనకి టేస్ట్ బాగుంటుంది. చీజ్ అనేది వేసేసి దాని మీద మూత పెట్టేశాను. ఇంకోవైపు మనం ఎక్కువ రోస్ట్ చేయకూడదు. ఇప్పుడు పెట్టిన తర్వాత చీజ్ ఇవన్నీ వేసేసి అప్పుడు ఇంకొక వైపు మనం పెట్టిన తర్వాత అది చక్కగా కింద కూడా మంచిగా ఫ్రై అవుతుంది. ముందే మనం 2 సైడ్స్ ఫ్రై చేసేసుకుంటే చీజ్ అవన్నీ వేసిన తర్వాత మళ్ళీ ఫ్రై చేస్తే అది మొత్తం అడుగున మాడిపోతుంది. అలా మాడకుండా ఉండాలంటే ఒకవైపే మనం బ్రెడ్ని కాల్చుకొని ఇంకొక వైపు కాల్చకుండా ఇవన్నీ సాస్ అప్లై చేసి మొజరెల్లా చీజ్ అలాగే చిల్లీ ఫ్లేక్స్ అవన్నీ వేసిన తర్వాత అప్పుడు మనం మూత పెట్టేసి కాల్చిన వైపు కిందకి పెట్టేస్తే చక్కగా మనకి కింద అనేది మంచిగా కాలుతుంది, అలాగే క్రిస్పీగా క్రంచీగా కూడా ఉంటుంది. ఇక్కడ నేను వెజిటేబుల్స్ అనేవి అస్సలు యూజ్ చేయలేదు, ఎందుకంటే వెజిటేబుల్స్ వేసినా మా పిల్లలు తీసేస్తారు. అయినా అవి కూడా మనం కట్ చేసి వేసే టైం లేనప్పుడు ఇలా సింపుల్గా చేసి ఇచ్చేయచ్చు. పిల్లలు చక్కగా ఎంజాయ్ చేస్తూ తినేస్తారు. అంతేనండి ఈ వీడియో కనుక మీకు నచ్చినట్లయితే ప్లీజ్ డూ లైక్, షేర్ అండ్ సబ్స్క్రైబ్. మీరైతే ఏ విధంగా చేస్తారో కింద కామెంట్ సెక్షన్లో కామెంట్ చేయండి. అలాగే నా